이거 근데 파 있잖아, 심어놓으면 더 싱싱해진다던데 땅에다가? 이거 파 내일에 쓸 거야? 나 내일 밤이나 내일 밤에 내일 밤이나 내일 밤에? 뽀뽀야, 뭐 하고 있었어? 뽀뽀 잠시만 농기구 좀 빌릴게 뽀뽀 또 일로와, 같이 가자 일로와 여기다가, 여기다가 심자 여기다가 심어도 되는 식이야, 이거? 이렇게 하는 것도 처음이네 이렇게 한다고? 이렇게 한다고? 뽀뽀야, 너 이거 처음 보지 않니? 빨리 해 된 것 같은데? сообщ 물 좀 더 많이 줬나? 누나가 심으라고 했으니까 일단 물 안 준 척하고 이상해지면 누나한테 뭐라고 해야지 뭐 오케이!